안녕하세요. 피부과 전문의 임정구입니다. 배경에서 보이는 거리는 스페인의 중심가인데요. 텅 비어 있습니다. 코로나 때문에 거리가 아주 한산합니다. 정말 전 세계가 코로나 때문에 엄청난 영향을 받고 있는 것 같습니다. 우리나라도 이태원 클럽발로 잠잠했던 코로나가 다시 고개를 들고 있어 모두가 걱정하고 있는 것 같습니다. 코로나 증상으로 잘 알려진 호흡기 증상들이 있죠. 주요 증상으로 열이 나거나 기침, 인후통 같은 호흡기 증상이 주인데요. 확진을 위해서는 인근 선별진료소 등을 방문해서 코로나 검사를 받아야 합니다. 그렇지만 최근 미국의 유명 언론사와 방송사, 그러니까 타임지, BBC, 팍스텐 등이 앞다투어 코비드2라는 기사와 함께 코로나 바이러스 감염 시에 나타나는 피부 증상에 대하여 보도하고 있습니다. 가장 자세한 보도를 하고 있는 곳은 BBC였는데요. 코비드 의심 증상으로 참고해 보실 수 있어 긴급 정리합니다. 스페인에서 조사한 내용이고요. 최근에 피부과 유명 저널이죠. British Journal of Dermatology에 실렸습니다. 스페인 모든 피부과 의사들이 참여해서 조사했는데요. 코로나 환자 375명을 조사해서 다음과 같은 연구 결과를 얻었습니다. 첫 번째는 최근 이슈가 되고 있는 코비드2죠. 19%에서 발견되었고요. 가렵거나 통증이 있는 비대칭적 동창 같은 병터가 손이나 발에 생겼다고 합니다. 주로 어린 환자에서 발견되고 평균 12일이 지속되었습니다. 두 번째 증상은 가장 많은 47%의 환자에서 볼 수 있었습니다. 작고 평평하고 약간 튀어나온 피부 병터가 생기는 것인데요. 비교적 심한 환자에게 생기고 7일 정도 지속한 것으로 보고했습니다. 세 번째 증상은 분홍 혹은 흰색의 약간 튀어나온 두드러기 같은 증상인데요. 19%의 환자에서 볼 수 있었고 종종 가려움을 동반했습니다. 주로 몸통에 생겼지만 드물게 손바닥에서 관찰되기도 했습니다. 네 번째 증상은 가렵고 작은 수포가 몸통이나 사지에 발견되었는데 약 9%의 환자에서 발견되었고요. 중년에서 주로 관찰돼서 10일 정도 지속했었습니다. 마지막 증상은 그물 모양 괴사인데요. 약 6%에서 관찰되었고 얼룩덜룩한 홍반 또는 푸른 그물 모양으로 혈액순환이 좋지 않아 발생합니다. 나이가 많고 중증의 환자에서 관찰된 바 있습니다. 이러한 피부 증상들은 일반인이 보기에는 감별이 쉽지 않은데요. 피부과 선생님들은 쉽게 감별이 가능합니다. 이러한 증상이 코로나에 의해서 생긴 것인지는 아직 불명확합니다. 하지만 코로나 조기 진단을 위해서 참고 자료로 충분히 도움을 받을 수 있을 거라 생각하고요. 해외 방송에서는 이러한 소견 외에 발열과 호흡기 증상이 동반되면 바로 선별 검사소를 찾으라고 조언하고 있습니다. 코로나 바이러스 이제는 빨리 종식되기를 기대하면서요. 지금까지 피부과 전문의 임정구였습니다.